교재는 비번 걸어놔서 실친들만 들어오게 해놨음. 참고로 마피아 할 거임. 예린 1등 축하행. 민준 네가 웬일로 빨리 들어왔냐? 지훈 안녕. 주인공까지는 아니고. 아 미안. 일찍 들어오면 앞으로 뭐라 안 할게. 민지 안녕. 준혁 하이. 은경 안녕. 8명 모였으니까 이제 마피아 시작할게. 교주다. 내가 제일 좋아하는 직업이지. 후. 누구 포교해볼까? 일단 내 짱친인 은경이. 의사. 좋았어. 잘 포교한 것 같은데? 첫날에 직공하는 건 좀 위험하지만 그래도 나는 군인이라 한번 살 수 있으니까. 말했듯이 난 군인이야. 뭔 소리야. 내가 진군이야. 얘들아 쟤 믿지마 제발. 나 진군이고 제가 교주나 막일걸? 제발 얘들아. 지윤아 은경아 믿어줘서 고마워. 억울하긴 내가 억울하다. 연기 다 티나. 우리 준혁이 투표해야 해. 뭐야, 판사가 있었어? 그러면 판사를 포기해야 하는데 교주는 이틀분마다 한 번씩만 포기할 수 있으니까. 알겠어. 그럼 경찰 오늘 죽겠지? 너 조사 결과 가짜로 말해. 그러면 의사랑 경찰 다 죽은 거야? 그러니 오메가가 있어서 다행이다. 우리 지윤이 투표하자. 오후야, 지윤이가 판사면 포기해야겠다. 은경이 당황하면 어떡하지? 맞다. 예린이가 막힐 수도 있지 않아? 경인 척한 거고. 그리고 진짜 경인 척 하기에 자살했을 수도 있지 않아? 성직자 있는 줄 알고. 그러네. 근데 나는 솔직히 교주가 너인 것 같아. 갑자기 말 안 하던 애가 튀어나와서 교주 얘기를 꺼내니까 뭔가 의심스러워. 교주팀이 3명이라 마피아가 누구를 죽이든 이겼네? 얘들아 소리 질러! 예! 교주팀이 이겼쥬? 암튼 재밌었어 얘들아. 다음에 또 하자. 그럼 나 꺼볼게. 바방.